우리 밴드 계속 같이 했으면, 지금쯤 네 옆에 있었어. 88올림픽 1년여 앞으로 다가왔습니다. 코리아즈의 뜨거운 무대가 시작되겠습니다. 뜨거운 것 같습니다. 잃어버린 내 꿈과 열정, 내 청춘과 추억, 우린 잃어버린 것이 아니라 잊고 있었던 것이다. 우리의 사랑이 끝나는 날까지 우리의 사랑은 오늘의 꿈에 내 꿈이 영원히 잊지 않게 우리의 사랑은 오늘의 꿈이 영원히 잊지 않게 우리의 사랑은 오늘의 꿈과 열정을 받은 사람이 우리의 사랑을 잊지 않게 다음 영상에서 만나요.